అద్భుతాల గని మునగాకుతో కమ్మటి చారు చేసుకుందాం రండి. వెల్కమ్ టు మై ఛానల్ మధుర స్మృతి. కుక్ హెల్దీ, ఈట్ హెల్దీ అండ్ స్టే హెల్దీ. మునగాకుతో పప్పు, కారప్పొడి, ఫ్రై, పరాటాస్, గారెలు చేసుకుందాం. ఇప్పుడు రుచికరమైన ఆరోగ్యకరమైన రసం చేసుకుందాం రండి. దీనికి కావాల్సిన పదార్థాలు: లేత మునగాకు, చింతపండు, 5-6 పచ్చిమిరపకాయలు, 20-30 వెల్లుల్లి రెబ్బలు, టమాటాలు 2. రసం మసాలా కోసము 2 టేబుల్ స్పూన్లు మిరియాలు, 1/2 టేబుల్ స్పూన్ కలోంజి, 2 టేబుల్ స్పూన్ ధనియాలు, 1 టేబుల్ స్పూన్ జీలకర్ర, 1/2 టేబుల్ స్పూన్ మెంతులు. వీటినన్నిటినీ రోట్లో కానీ జార్లో కానీ వేసుకొని కచ్చా పచ్చాగా దంచుకోండి లేదా గ్రైండ్ చేసుకోండి. రసం పొడి మరీ పౌడరీగా అవసరం లేదండి, ఇలా ఉంటే సరిపోతుంది. వెల్లుల్లి రెబ్బల్ని కూడా కచ్చా పచ్చాగా దంచుకొని రెడీగా పెట్టుకోండి. నలుగురికి సరిపోయే రసము కాను నేను 1.5 లీటర్ వాటర్ని తీసుకున్నాను. దీన్ని బాయిల్కి పెట్టండి. ఇందులోనే మునగాకు, కట్ చేసుకున్న టమాటాలు, పచ్చిమిరపకాయలు, చింతపండు, అలాగే దంచి పెట్టుకున్న రసం మసాలాను కూడా వేయండి. రుచికి సరిపడినంత ఉప్పు, చిటికెడు పసుపు, అలాగే దంచి పెట్టుకున్న వెల్లుల్లి రెబ్బల్ని కూడా వేయండి. ఒక 2-3 వెల్లుల్లి రెబ్బలను తీసి పక్కకు పెట్టండి. అవి తాలింపులో యూస్ చేద్దాం. హై ఫ్లేమ్లోనే పెట్టి బాగా మరగనివ్వండి. 1.5 లీటర్ 1 లీటర్కి వచ్చేంత వరకు మరగనివ్వండి. అప్పుడు మనం వేసిన ఇంగ్రీడియంట్స్లోని రసం అంతా కూడా వాటర్లోకి వచ్చేస్తుంది. ఇప్పుడు ఒకసారి టేస్ట్ చెక్ చేసుకోండి. ఇక్కడ మీకు కావాల్సిన ఉప్పు కానీ కారం కానీ ఏదన్నా ఉంటే అడ్జస్ట్ చేసుకోవచ్చు. దానికి కాను మీరు మిరియాల పొడిని కానీ కారాన్ని కానీ కలుపుకోవచ్చు. నాకు కొద్దిగా కారం తక్కువ అనిపించింది, నేను 1/2 టేబుల్ స్పూన్ అంత కారం వేశాను. మరో 2 నిమిషాల వరకు మరిగించి తీసి పక్కన పెట్టుకోండి. ఇప్పుడు తాలింపు వేసుకుందాం. ఒక బౌల్లో 1/2 టీ స్పూన్ ఆయిల్ వేసి వేడైన తర్వాత తాలింపు గింజలు వేసుకోండి. ఇక్కడ నేను ఆవాలు, జీలకర్ర వేసాను. తర్వాత కట్ చేసి పెట్టుకున్న ఉల్లిపాయ, అలాగే కొద్దిగా కరివేపాకు, 2-3 ఎండుమిరపకాయలు వేసుకొని తాలింపు చక్కగా పెట్టుకోండి. ఉల్లిపాయ అంతా వేగిన తర్వాత మనము కాచి పెట్టుకున్న రసాన్ని వడపోసుకొని ఇందులో పోసుకోవాలి. తాలింపులోనే దంచి పెట్టుకున్న 2-3 వెల్లుల్లి రెబ్బల్ని కూడా వేసాను. ఇంగువ కూడా మీ ఇష్టానికి తగ్గట్టుగా వేసుకో. ఉల్లిపాయ చక్కగా వేగిందండి. ఇప్పుడు కాచి పెట్టుకున్న రసాన్ని వడపోసుకొని ఇందులోకి తీసుకుందాం. ఏమాత్రం కూడా పిప్పు రాకుండా జాగ్రత్తగా వడపోసుకొని ఓన్లీ రసాన్ని మాత్రమే తీసుకోండి. ఈ రసాన్ని మరో 5 నిమిషాల సేపు మరగనివ్వండి. మునగాకులో వైటమిన్ ఏ, సి, ఐరన్ పుష్కలంగా లభిస్తాయి. ఇందులో లభించే యాంటీ ఆక్సిడెంట్స్ అండ్ యాంటీ ఇన్ఫ్లమేటరీ ప్రాపర్టీస్ ఎన్నో రోగాల నుంచి కాపాడుతుంది. గుండె పనితనాన్ని మెరుగుపరుస్తుంది, డైజెస్టివ్ సిస్టమ్ని మెరుగుపరుస్తుంది, మందగించిన ఆకలిని పెంచుతుంది. నేను రసంలో కొద్దిగా బెల్లం వేస్తున్నానండి, అది టోటల్లీ ఆప్షనల్. ఇది రుచిని మరింతగా పెంచుతుంది. బెల్లం కరిగేంత వరకు ఉడికించి కొత్తిమీరతో గార్నిష్ చేసుకుని సర్వ్ చేసుకోవడమే. వేడివేడిగా ఇలాగే సూప్లా తాగితే కూడా దగ్గు, జలుబు నుంచి ఎంతో ఉపశమనం లభిస్తుంది. అలాగే వేడివేడి అన్నంలో వేడివేడి చారు వేసుకొని సైడ్కి ఏదన్నా నంచుకోవడానికి కర్రీ కానీ వడియాలు కానీ వేసుకొని తింటే ఎంతో కమ్మగా ఉంటుంది. ట్రై చేయండి. మునగాకు బ్లడ్లోని షుగర్ లెవెల్స్ను కూడా కంట్రోల్ చేస్తుంది కాబట్టి డయాబెటిక్ పేషెంట్స్ కూడా ఎంతో మంచిది. మన బాడీలోని ఇమ్యూనిటీని పెంచి ఎన్నో రోగాల నుంచి కాపాడుతుంది. మునగాకుని పవర్ హౌస్ ఆఫ్ మిరాకిల్స్ అంటారు. మీరు ఈ రెసిపీని ట్రై చేయండి, మీ బంధుమిత్రులకి షేర్ చేయండి. మరిన్ని ఇంట్రెస్టింగ్ అండ్ ఆరోగ్యకరమైన రెసిపీస్ కోసము నా ఛానల్కి సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్స్ ఫర్ వాచింగ్.